ยินดีต้อนรับเข้าสู่บูบูโต๊ะแจ แจโต๊ะ บูบูแจโต๊ะ ว่าตั้งชื่อรายการกันบ่ถืกแล้วกู มื้อนี้มีทางผู้ เขาเอิ้นชื่อว่าจังได๋วะ ตัวท็อป ตัวท็อป มื้อนี้เปิดแรกเนี่ย ตัวท็อปของทางสาขา MB เลยนี่ ธนาคาร MB นี่เพิ่นจัดการมาให้เลยนี่ ท็อปเรื่องหยังก่อน เอ้ย เอา ก็คือฮู้ๆ กัน หนึ่ง ขี้เมาประจำสาขา อ้าว สอง สอง กะหรี่ประจำ MB สาม ตัวสลับเปลี่ยนสลับรางที่ดีนี่ โอ้ สามอันหมดละ โอ้ย อันอื่นให้ย่าหัวมันครับ เอาแต่อันผลเด่น เดี๋ยวก่อนที่ เอา ก่อนสิเข้าตัวนั้นจะถามว่าเป็นไผไปตั้งฉายาให้ อัน ตั้งฉายาให้มึง อันใด อันขี้เมานี่มันสิเอิ้นขี้เมาบ่ถืก หันลาวเอิ้นลูกค้าประจำ โทรมาว่าอาทิตย์หนึ่งนะ ติดหนี้เขาปะ ฮะ ติดหนี้เขาปะ จ่ายสด อาทิตย์หนึ่งมีจักมื้อ เจ็ด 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 กูกินเบียร์จักมื้อ มึงฮู้บ่ เอา มึงถามกู กูสิฮู้ กูให้มึงเดา คันแม่นซากูนี่ก็ประมาณเดือนหนึ่งสองเทื่อกินเบียร์ กูอาทิตย์หนึ่งบ้าหลายอยู่เลย บ้ามื้อหนึ่ง ผมพอพักเวียกแม่บ่เซาเทื่อ หึ อันพักเวียกบ่เกี่ยวกับเบียร์ อยู่ใจเนาะ เวียกอื่นลุ้น โอ้ย บ่แม่น เอา มึงรับงานนอกแล้ว เอาดิ เอาดิไอ้ เดี๋ยวนี้เขาเปลี่ยนแปลงจากมื้อหนึ่งมาเป็น บาร์มื้อหนึ่งหั่นน่ะ มาเป็นจักมื้อ เดี๋ยวนี้ก็อาทิตย์ละเทื่อสองเทื่อ แต่ว่าบ่ได้ไปกินอยู่ฮ้านละ กินอยู่ห้อง กินอยู่ห้อง มันบ่ต่างหยังเลย บ่ แต่บางมื้อก็คันเซาๆ เหงาๆ ก็คนละแก๊กสองแก๊ก สองปอกสามปอง ฮู้สโลแกนบ่ มึงเหงาอีหยัง แค่เปิดโลกก็เปลี่ยน กูเปิดหลายโลกกูจนเบี้ยวแล้วตรงนี้ เออ แล้วบัดนี้คำว่ากะลี่ เอ้ย กะบี้ MB นะ อ๋อ เดี๋ยวฮู้ที่มาที่ไป แม่น อ๋อ จนได้ฉายาคำว่ากะบี้นี่มันเกิดหยังขึ้นก่อน บ่เว้าที่มาซะ เอาตั้งแต่จุดเริ่มต้น จะมีผู้หนึ่งจะเป็นคนเว้าตั้งต้นนะ ก็อยู่ห้องข้างกันนั่นแหละ อ๋อ และก็เป็นคนที่แบบว่าไปนำกูคือกัน เฮ็ดนำกูคือกัน ถือว่ายอมรับแล้วเป็นกะบี้ MB นี่ คันกูเป็นมันก็เป็น แต่มันฉลาดเลย มันชิงตังค์ให้กูก่อน สุดท้ายกูก็ต้องยอมครับ อ๋อ เพราะว่ากูก็บ่ให้หมู่กูเสียหาย บางทีมันหนักกว่ากู ปกติเฮานี่ได้ยินข่าวว่าเฮาเวลาเมามาแล้ว ปากกรมาแล้วว่ะ อีป่ามาแล้ว เอิ้นว่า อาโน่คัมแบ็ค คำนี้ที่คุ้นเคย โอ้ย สมัย 2-3 ปีก่อน ก็ยอมรับ แต่ที่จริงกูว่ามันบ่แม่นอันนั้นเลย มึงได้ยินข่าวมาผิด เพราะว่าคำว่ากะบี้ MB อนุกรณ์กะบี้ MB เนี่ย บอกเสียงก็ได้ อนุกรณ์กะบี้ MB เนี่ย เออ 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 เอ้ย เพราะว่าเขาให้มาเฮ็ดตัวมึงคืออยู่เซเว่นนี่นะ มาหามึงนะ โอ้ เขาอยากเขาก็มา อยากกะแวะ แม่น อิ่มกะเมือ แม่น แม่น เห็นเป็นจังซั่น บ่เกินอาทิตย์ อาทิตย์หนึ่งเขาเห็นจักเทื่อ เขาน่าจะมาอาทิตย์ละสองเทื่อหนึ่งนะ เขามานะ ต่อคนล่ะ แม่น อ๋อ อาทิตย์ละสองคน บ่แม่นสองคนแล้วกูเบิ่ง เออ ก็ เพราะว่ามันได้จับกล้องวงจรปิดอยู่ต่อหน้าห้องมึงไว้ เบิ่งพฤติกรรมมีอีใดมาแล้ว บ่มันเลยเนาะ มันบ่ถืก อาทิตย์ละสองคนน่ะบ่ถืก อาทิตย์ละสี่ห้าคน เอา เดี๋ยวนี้เฮามีแฟนแล้วเลย อันอดีต อดีต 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 เออ เว้าเรื่องอดีตแล้วยังอันผู้หนึ่งเขาจื่อได้จนฮอดมื้อนี้น่ะ ใครนี่ เออ นั่งกินอยู่นำซองอยู่วังเวียงเนี่ยตอนนั้นน่ะ บอกว่า อ๋อ เออ บอกว่า คันเฮาแต่งผู้นี้น่ะ พวกเจ้าสิเสียเท่าใดจักหลังสินะ บอกว่าผู้นี้ 10 หลัง ผู้นั้น 20 หลัง ผู้นั้น 50 หลัง 60 หลังสิเด้ เว้าตอนไหน เอ้ย กูมีพยาน มึงบ่มีหลักฐาน ให้กูบอกชื่อบ่ เอาคิดเอาละ อันนั้นมันเป็นอดีตไปแล้ว อดีตเพิ่น อดีตเพิ่น แต่ที่จริงปัจจุบันนี่เพิ่นเปลี่ยนจากว่าไปหาเขา ให้เข้ามาหา เข้ามาหา กูเปลี่ยนแล้ว แต่ก่อนหั่นน่ะ เขาว่าเห็นกูเป็นบ่ มาห้องประจำนะ กูบ่ได้เฮ็ดแล้วปัจจุบันนี้นะ ให้มาห้องผู้เดียว เออ ย้ายห้อง กูเปลี่ยนแปลงวะ เออ เปลี่ยนในทางที่ดี ดี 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 เหี้ยคือเก่า เอามึงถามมึง กูถามมึงคืน ไอดอลเลย ไอดอลเลย มึงเรียกมันขึ้นคอวะ ฮะ มึงเรียกมันขึ้นคอวะ อ๋อ กูกะจะกราบไหว้เลยตลอดเวลา เดี๋ยวปักธูปเทื่อละดอก เทื่อละดอก มัน ไอ้สัตว์มันผี เดี๋ยวกูถามมึงเลย มึงเอากูมาเหี้ยอย่างนี้เลย เอา เปิดแรกเด้ เปิดแรก เปิดแรกบ่เข้าใจ เปิดแรก เปิดแรก เปิดแรกเข้าใจ ของรายการ และอันนี้เป็นหยัง เสื้อ เสื้อ เสื้อกล้าม แล้วเป็นหยังกูต้องนุ่ง เฮ้ย กูอยากให้เสี่ยวนุ่งมันนุ่งสบาย ของไผ มึงขาย เออ ของกูขาย เออ เท่าไหร่ตัวหนึ่ง ตัวหนึ่ง 59,000 กีบ 59 อ่ะ บ่แม่นมึงไปเอามา 15,000 มึงไปขาย 59 หยอก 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 เออ โอเค ได้ละ แพ้ บ่ฮอด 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 โอเค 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 แพ้ได้อยู่ 59 กูขายกะเอารวยเนาะ มึงขายมึงอีคือแรงเชื่อคิดปีหน้าเลยวะ อ๋อ บ่เป็นหยัง มีอยู่ เล็กซัส อ๋อ เล็กเซส บ่ อันนี้บ่กดติดละ โอเค ดูดีอยู่ แต่ว่าไซส์เป็น XL อ่ะบ่ แม่นๆ XL แบ้ กูธรรมดากูเคยใส่ M นุ่งได้ มันเป็นฟรีสไตล์ ไซส์ เคยนั้นเป็นไซส์น้อยเนาะ แม่น มันเป็นไซส์ที่ว่าเฮานุ่งใส่ผู้ที่ว่าเป็นน้ำหนักประมาณ ไล่เป็นน้ำหนักเอา เออ ประมาณ 55 โลขึ้นมา เออ เออ 72 โล 73 โลใช่ ถ้ามีกูบ่เชื่อเลยว่า ไอ้ มึงเห็นว่ามึงเอาให้กูเบิ่ง XL กูบ่ซื้อเลยมึง เพราะว่ายังคือมันใหญ่ ปกติขนาดกูใส่อันเสื้อของยุโรปเนาะ ไซส์ S นั้นยังใหญ่ เออ ใส่เสื้อปกติไซส์ M ปกติไซส์ L กูยังว่าใหญ่ มึงว่า XL กูยังว่าปะโถ คันกู XL ถุงใส่บ่เป็นคนแม่ XL เอา มึงเว้าเลย มึงเว้า มันบูลลี่มึงเด้อถุง มันบูลลี่เด้อ แน่ EP ช่องมา กล้านุ่งบ่ล่ะ มันสิบ่กล้าเว้าอันนี้เหมือนกัน แต่กูถามมันบ่กล้าเว้า มึงคือการหนึ่งกูถามคืน มึงอย่าเว้าเยอะ กูเป็นคนดีแล้ว กูเป็นคนดีแล้ว ก่อนกูจะเป็นจังซี่ แต่ว่า กูก็เจ็บมาก่อนเลย ปกติ เออ มึงเจ็บอยู่แล้ว กูฮู้อยู่ เรื่องเจ็บมึงน่ะ เขามาเฮ็ดมึงแล้วเขาก็ไป เขามาเฮ็ดมึงแล้วไป เขาทิ่มมึงนี่ บางเทื่อก็ทะเลาะ บ่คือจะซื้อยาไหม กูแบบถ่าย กูจักเดี๋ยวจักหน่อยกูก็ยอมมันเดียว อ๋อ บ่เป็นหยังดอก เขาคือเรื่องของตายอยู่แล้ว เออ อยากเฮ็ดตอนไหนเขาก็มา สมพรหรอก บุตรโพไซดอนเนี่ย โอ้โห บุตรโพไซดอน บ่ มันมักไปอันทางซื้อปลาปลา ทางโดกๆ ปลาปลา มันมัก อีป้า อันมันมึง เอ้ย บ่แม่นละ บ่แม่นละ บ่ มึงยังบอกให้มึงฟัง มื้อนั้นอันกูเฮ็ดบุญ เพิ่นละบอกให้กูอธิษฐานเนาะ ว่าให้อธิษฐานเอาสิ่งบ่ดีออกจากชีวิตกูไป เอาสู่ไปนะ แล้วกูคิดว่าคันกูอธิษฐานปุ๊บ กูคืออยู่ให้ครบกูดอก เอามึงกาที่เอาพวกกู เหี้ย ความจริงเลย กูเลยว่าเว้นมาจากคน เพิ่นว่าเว้นบ่ได้ กูเลยว่าบ่ซะ สิ่งที่มันบ่ดีก็ให้บ่ดีเป็นช่วงเป็นช่วง เออ บ่เป็นหยัง คบกันต่อซะ จังนั้นมันสิบ่มีคู่ เออ ก็ถือว่ามึง มึงนั่นสิบ่มีคู่ มึงเอากูมาฆ่า การเปิดรายการแรกของเฮาก็เอาตัวท็อปแล้วเนาะ คันว่าเอาท็อป ต้องแม่นท็อป หน้าตาดี หุ่น เออ อันนั้นดี ได้ หน้าตาดีเลย นิสัยดี การศึกษาดี ทุกอย่างดี บ่ มึงมีแต่สองอันอยู่นะ กูเหี้ยทุกอย่าง เออ มึงสองอัน หน้าตาดี หุ่นดี เหลือนั้นไปแล้ว เดี๋ยว หน้ากูหน้าตาดี ได้ ขายออกอยู่ ขาย เอา เอ้ย เช่นที่ขึ้นชื่อว่าเกอรี่ เอ็มบี้เนาะ อันนั้นกูใจง่าย โอ้ย เออ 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 ยอม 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 เอา EP นี้ก็ขอตัดจบก่อน บ่ เพราะว่า ฮะ เดี๋ยวยังอีก ข้ออย่างหนึ่ง เมื่อกี้กูซื้อไผ บ่มีไผ กูซื้อไผเมื่อกี้นะ บ่มี กูเขาอันผู้ที่ชอบเนี่ย พวกกูว่ากลางนุ่งเสื้อบ่หั่นน่ะ เอาพวกนั้นมา เออ เออ อันนั้น อัน มึงต้องเอามา ย้านเพิ่นบ่กล้าปาก บ่ มึงตัด บ่ หมอนั้นเพราะว่ากูฮู้หลายเด้ หมอนั้นกู บ่ มึงตัดลงก่อน อันตราย บ่ มันก็ต้องมี อันตรายเด้ มันก็มีซอฟต์ตัดให้ เดี๋ยวกูสิมาคุมนะ มันสิมาคุมงานนะ มันนะ